އަބަދޭ. މަނީ ލޯންޑްރިންގެ މައްސަލާގަ ކްރިމިނަލް ކޯޓުން ކޮށްފައިވާ ހުކުމް ރައީސް ޔާމީންގެ ފަރާތުން ހައިކޯޓުގަ އިސްތިއުނާފް ކުރުމުން އެ މައްސަލާގަ ބޭއްވި ފުރަތަމަ އަޑުއެހުމުގައި އެމަނިކުފާނު ވިދާޅުވީ، ހިތުގެ ސީރިއަސް ބައްޔަކާ ކުރިމަތިވެ މައިބަދައިގެ އޮޕަރޭޝަނެއް ވެސް ކުރަން ޖެހިފައިވާ ކަމަށް. ހައިކޯޓުގަ ބޭއްވި އަޑުއެހުން ކުރިއަށް ގެންގޮސްފައިވަނީ ރައީސް ޔާމީންގެ ފަރާތުން އެދިފައިވާ ހުކުމް ތަންފީޒު ކުރުން ފަސްކުރުމުގެ އަމުރާ އެމަނިކުފާނު ކަފާލާތުގެ ދަށުން ދޫކުރުމާ ބެހޭ ގޮތުން. ކޯޓުގަ ރައީސް ޔާމީން ވިދާޅުވީ، ޖަލުގަ އޮންނަން ޖެހުމުން ނަފްސާނީ ގޮތުންނާ ސިއްހީ ގޮތުން އެކި މައްސަލަތައް ކުރިމަތިވަމުންދާ ކަމަށް. އެގޮތުން ހިތުގެ މައްސަލައެއް އުޅޭ ކަމަށް އައިޖީއެމްއެޗްގެ ނޭޝަނަލް ކާޑިއެކް ސެންޓަރުގެ ޑޮކްޓަރުން ވިދާޅުވެފައިވާ ކަމަށާ، އިތުރު ޓެސްޓުތަކެއް ރާއްޖޭން ބޭރުން ހެދުމަށް ޑޮކްޓަރުން ލަފާ ދެއްވާފައިވާ ކަމަށް. މީގެ އިތުރުން މައިބަދައިގެ ޑިސްކުގެ މައްސަލައެއް ދިމާވެ އެކަމާ ގުޅިގެން ހަދަންޖެހޭ ސަރޖަރީ ހެދުމަށް ރާއްޖޭން ބޭރަށް ވަޑައިގަންނަވަން ޖެހޭ ކަމަށް ރައީސް ޔާމީން ވަނީ ވިދާޅުވެފަ. ޝަރީއަތުގެ މަޖިލީހުގަ ފަނޑިޔާރުން ވަނީ ރައީސް ޔާމީންގެ ބަލިތަކާ ގުޅޭ ލިޔުންތައް ކޯޓަށް ހުށައެޅުމަށް އެދިވަޑައިގެންފަ. ރައީސް ޔާމީނަށް މައިބަދައިގެ އޮޕަރޭޝަނެއް ކުރައްވަން ޖެހިވަޑައިގެންފައިވާ ކަމަށް އެމަނިކުފާނު ވިދާޅުވިއިރު، އެމަނިކުފާނުގެ ވެރިކަމުގަ އޭރުގެ އިދިކޮޅު ފަރާތްތައް ޖަލުގަ ބަންދުކޮށްފަ ބެހެއްޓި ދުވަސްވަރު ބައެއް ބޭފުޅުންނަށް ބޭސްފަރުވާގެ ކަންކަމުގަ އޭރު އިހުމާލުވަމުންދާ ކަމަށް އެބޭފުޅުން ވަނީ ވިދާޅުވެފަ. އޭރު ޖަލުގަ ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން ރައީސް ނަޝީދާ ޖުމްހޫރީ ޕާޓީގެ ލީޑަރު ބޭސްފަރުވާއަށް ފޮނުއްވުމަށް ރައީސް ޔާމީން ދެކޮޅު ހެއްދެވި. ރައީސް ޔާމީނަށް މިހާރު ދިމާވެފައިވާ މައިބަދައިގެ މައްސަލަ ކުރިން ރައީސް ނަޝީދަށް ދިމާވި. އަދި ހިތުގެ އާލާސްކަންފުޅު ގާސިމް އިބްރާހިމަށް ދިމާވި. އެބޭފުޅުންނަށް ބޭސްފަރުވާއަށް ވަޑައިގެންނެވުނީ އެތައް މަސައްކަތެއްކޮށް ބޭރު ދުނިޔޭގެ ޕްރެޝަރު ވެސް ރައީސް ޔާމީންގެ ސަރުކާރަށް ކުރިމަތިވުމުން. ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު ވެސް މައިބަދައިގެ އޮޕަރޭޝަނެއް ކުރެއްވުމަށް ރާއްޖޭން ބޭރަށް ވަޑައިގަތުމަށް އެދުމުން ހުއްދަ ނުދެއްވާ އެތައް ދުވަހެއް ވަންދެން ހިފެހެއްޓެވި. ރައީސް ނަޝީދަށް ރާއްޖޭން ބޭރަށް ވަޑައިގެންނެވުނީ އެތައް މަސައްކަތެއްކޮށް އެތައް މުއައްސަސާއެއްގަ އާދޭސް ދަންނަވައިގެން. މާމިގިލީ ދާއިރާގެ މެމްބަރުކަން ވެސް ކުރައްވާ ގާސިމް އިބްރާހިމަށް ހިތުގެ އާލާސްކަންފުޅަކާ ކުރިމަތިވެވަޑައިގެން އެމަނިކުފާނު ވެސް ރާއްޖޭން ބޭރަށް ވަޑައިގަތުމަށް އެދުމުން އެންމެ ފުރަތަމަ ހުއްދައެއް ނުދެއްވި. އެންމެ ފަހުން ގާސިމް އިބްރާހިމް ކްރިމިނަލް ކޯޓުގެ އަޑުއެހުމުގަ އިންނަވަނިކޮށް އަނބުރައިގަނެގެން ވެއްޓިވަޑައިގަތުމުން ހޮސްޕިޓަލްގަ އެޑްމިޓް ކުރެއްވި. ބޭސްފަރުވާއަށް ބޭރަށް ވަޑައިގަންނަވަން ފުރުސަތު ލިބިވަޑައިގަތީ ރައީސް ނަޝީދަށް ވެސް އެ ފުރުސަތު ލިބިވަޑައިގެންނެވި ގޮތަށް އެކި މުއައްސަސާތަކުގަ އާދޭސް ދަންނަވައިގެން. މިހާރުގެ ނާއިބް ރައީސް ފައިސަލް ނަސީމްގެ ދަރިފުޅުގެ ކުއްލި ބޭސްފަރުވާއަކަށް ރާއްޖޭން ބޭރަށް ވަޑައިގަންނަވަން ޖެހިވަޑައިގަތުމުން އެ ހުއްދަ އެމަނިކުފާނަށް ވެސް ނުދެއްވާ ހިފެހެއްޓެވި. މީގެ އިތުރުން ރައީސް ޔާމީންގެ އެންމެ ގާތް އެކުވެރިޔާ ކުރީގެ ނާއިބް ރައީސް އަހުމަދު އަދީބް ކިޑްނީގެ އާލާސްކަންފުޅަކަށް ރާއްޖޭން ބޭރަށް ވަޑައިގަންނަވަން ހުއްދައެއް އެދުމުން އެ ފުރުސަތު ނުދެއްވާ ޔާމީންގެ ވެރިކަން ނިމެންދެން ހިފެހެއްޓެވި. ހަމަ އެގޮތަށް ކުރީގެ ޑިފެންސް މިނިސްޓަރ ކާނަލް ނާޒިމާ ރައްޔިތުންގެ މަޖިލީހުގެ ކުރީގެ ނާއިބް ރައީސް އަހުމަދު ނާޒިމް ވެސް ބޭސްފަރުވާއަށް ވަޑައިގަންނަވަން ޖެހިވަޑައިގަތީ ހަމަ މުއައްސަސާތަކަށް އާދޭސް ދަންނަވައިގެން. ރައީސް ޔާމީންގެ ވެރިކަމުގަ ބޭސްފަރުވާއަށް ގައިދީން ރާއްޖޭން ބޭރަށް ދިޔުމުގެ އުސޫލަށް ބަދަލުތަކެއް ގެންނެވި. ބައެއް ބަދަލުތަކަކީ ވަކި ބޭފުޅަކު ބޭސްފަރުވާއަށް ވަޑައިގަތުމަށް އެދުމުން ގެންނެވި ބަދަލުތަކެއް ކަމަށް އޭރު އިދިކޮޅު ފަރާތްތަކުން ގެންދިޔައީ ތުހުމަތު ކުރަމުން. މިއަދު ރައީސް ޔާމީން ބޭސްފަރުވާއަށް ވަޑައިގަންނަވަން އެދުމުން ވެސް އަމަލު ކުރެވޭނީ މިއަދު ތިމާއަށް މިދުވަސް އަތުވެދާނެ ކަމަށް ނުވިސްނާ އޭރު ހެއްދެވި އުސޫލުތަކަށް. ވަޠަންގެ އާ ޒުވާނުންނޭ ފަށާށޭ އަދި އިޖާބަ ދޭ.